అవతారము అంటే యథార్థమునకు ఈ మాంసచక్షు చేత చూడడానికి వీలు కాకుండా అంతటా నిండిపోయినటువంటి పరబ్రహ్మతత్వం ఏదున్నదో, ప్రహ్లాదుడి మాటలలో అయితే ఇందుకలడందులేడని సందేహము వలదు చక్రి సర్వోపగతుండిందెందు వెదకి చూచిన అందందే కలడు దానవగ్రణి వింటే అంటాడు. పాలలో నెయ్యి ఎక్కడలేదు, అంతటా ఉంది నెయ్యి, కానీ కనపడుతుందా? పాలలో ఉన్న నెయ్యి మాంసచక్షుకి ఎలా కనపడలేదో, కొంత సాధన చేస్తే ఎలా కనపడిందో, అలాగే విశ్వమునందున్న విశ్వనాథుడు లేదా విశ్వము కన్నా అభిన్నమైనటువంటి విశ్వనాథుని యొక్క దర్శనము కొరకు కొంత సాధన చేయవలసి ఉంటుంది. ఆ సాధన యొక్క చిట్ట చివరి ఫలితం ఏమి అంటే జ్ఞానము. ఇందాక స్వామి అద్భుతమైనటువంటి ఉపమానం చెప్పారు. పువ్వు పిండైనట్టు, పిందె కాయయి ఫలమైనట్టు, ఆ పువ్వు ఫలంలోకి వెళ్ళిపోయినట్టు కర్మల యొక్క సమస్త ప్రయోజనము ఆ జ్ఞానమును పొందుట, దాని వలన పునరావృత్తి రహిత శాశ్వత శివ సాయుధ్య స్థితిని పొందుట.